హాయ్ గాయ్స్, ఈరోజు మనం బిల్డ్ చేయబోతున్నాం 20,000 పీసీ. సో అదేవిధంగా ఇందులో నేను బెంచ్ మార్క్స్ అనేవి కూడా లాస్ట్ వీడియోలో పెడతాను. సో అందుకని మీరు ఫుల్ వాచ్ అయితే చేయండి, పీసీ ఫుల్ వాచ్. అదేవిధంగా మీరు బిల్డ్ చేయాలంటే కూడా మీరు ఫుల్ వాచ్ చేయాలి, ఎందుకంటే ఇందులో వాడే కాంపోనెంట్స్ అనేవి చాలా సూపర్ కాంపోనెంట్స్ అనేది ఇందులో వాడాను. సో ప్రాసెసర్ కానివ్వండి, మదర్ బోర్డ్ కానివ్వండి, గ్రాఫిక్ కార్డ్ కానివ్వండి. సో ఏంటి అంటే మీరు ఫుల్ వాచ్ అయితే చేయాలి వీడియోని. సో లైక్ చేయండి, అదేవిధంగా షేర్ చేయడం మాత్రం మర్చిపోకండి. సో గైస్ ఇప్పుడు వచ్చేసి మన వీడియోని మనం స్టార్ట్ చేయబోతున్నాం. సో గైస్ అందరూకి వచ్చేసి 20Kలో మనం పీసీ బిల్డ్ చేద్దాం ఇప్పుడు. సో చాలామంది దగ్గర అయితే ఎక్కువ డబ్బులు అయితే ఇన్వెస్ట్ చేయలేరు. సో చాలా మంది అయితే 50K సో ఇలా అయితే బడ్జెట్ పెట్టలేరు. సో వాళ్ళ కోసమని ఇది. సో గైస్ ఇందులో మీరు మీడియం సెట్టింగ్స్లో కూడా 1080pలో మీరు స్మూత్గా గేమ్స్ అనేవి రన్ చేయవచ్చు. సో కావాలంటే మీరు చూడండి, లాస్ట్లో మనకు బెంచ్ మార్క్స్ అనేవి ఉన్నాయి కదా. సో లెట్స్ వాచ్ అవర్ వీడియో. ఫ్రెండ్స్ ఇక్కడ నేను సెలెక్ట్ చేశాను మన AMD అగైన్. సో Ryzen 3 1200 అయితే మనకు బెస్ట్గా ఉంటుంది. సో Ryzen నేను ఎప్పుడు ప్రాసెసర్స్ని చెప్తూ ఉంటాను. సో గైస్ ఇక్కడ వచ్చేసి మనకు మంచి స్పీడ్ అయితే ఉంది. సో మనకు స్పీడ్ వచ్చేసి 3.1 GHz టు 3.4 GHz వరకు ఉంది. సో టర్బో స్పీడ్ వచ్చేసి 3.4. సో నార్మల్ స్పీడ్ వచ్చేసి 3.1 GHz వరకు ఉంది. సో Ryzen 3 ఇది ప్రాసెసర్. అదేవిధంగా 4 crores ఇది మనకు ఏంటంటే ప్రాసెసర్ అనేది వస్తుంది. సో ప్రాసెసర్లో మీరు Ryzen 3 తీసుకోండి. సో ఆ తర్వాత వచ్చేసి దీని ప్రైస్ వచ్చేసి మనకు 5,100 వరకు ఉంది. సో మీరు వచ్చేసి ఇంకా తక్కువలో దొరికిపోతుంది. మీకు ఆఫ్లైన్లో ట్రై చేసినట్టయితే 4,500 కైనా మీకు దొరకవచ్చు. సో లేదా 5,000 కైనా మీకు దొరకవచ్చు. సో ఆ తర్వాత వచ్చేసి మనం మదర్ బోర్డ్ గురించి మాట్లాడితే, మదర్ బోర్డ్ ఇక్కడ మనం యూజ్ చేయబోతున్నాం మన బడ్జెట్లో. సో Gigabyte GA A320MS2H మనం యూజ్ చేయబోతున్నాం. సో మంచి మదర్ బోర్డ్ ఇది. సో దీన్ని మీరు కావాలంటే ఫ్యూచర్లో అప్గ్రేడ్ అయినా చేసుకోవచ్చు మీ ప్రాసెసర్. సో అందుకని నేను దీన్ని వాడడం జరిగింది. సో దీని ప్రైస్ వచ్చేసి 3,950 ఉంది. సో 4,000 అనుకోండి. సో మీకు వచ్చేసి 3,500లో మీకు లభిస్తుంది ఒకవేళ మీరు ఆఫ్లైన్లో ట్రై చేసినట్టయితే. సో మీకు ఆఫ్లైన్లో ట్రై చేయలేకపోతే మీరు MD కంప్యూటర్స్లో మనకు చాలా తక్కువ ఉంది. సో ఇది మామూలుగా అమెజాన్లో అయితే కొంచెం ప్రైస్ అయితే హైగా ఉంది. సో దీని ఫీచర్స్ ఒకసారి మీకు చెప్తాం. సో గైస్ ఇది వచ్చేసి AMD 7th జనరేషన్ వరకు మీకు ఇది ఏంటంటే సపోర్ట్ చేస్తుంది. సో CPUని. సో ఆ తర్వాత వచ్చేసి 2x DDR4 అంటే మీకు 2 స్లాట్స్ అనేవి వస్తాయి. ర్యామ్ స్లాట్స్ 2 స్లాట్స్ ఉంటాయి. సో 2లో మీరు వచ్చేసి 4GB టోటల్ 8GB లేదా 8GB టోటల్ 16GB. సో ఇలా మీరు అప్గ్రేడ్ అయితే చేసుకోవచ్చు. సో మంచిది. సో ఇక్కడ వచ్చేసి మనకు 32GB వరకు మీరు మీ ర్యామ్ని అప్గ్రేడ్ అయితే చేసుకోవచ్చు DDR4. సో ఇప్పుడు మనకు అయిపోయింది, క్లియర్ అయిపోయింది మదర్ బోర్డ్. సో ఇక్కడ గ్రాఫిక్ కార్డ్ గురించి మాట్లాడితే గైస్ ఇక్కడ గ్రాఫిక్ కార్డ్ వచ్చేసి 2 ఆప్షన్స్ ఉన్నాయి మనకు. సో గైస్ ఫస్ట్ ఆప్షన్ వచ్చేసి ఇది యాసెస్ గ్రాఫిక్ కార్డ్ GTX 760 2GB వేరియంట్, 2GB GDDR5 వేరియంట్ గైస్. ఇది NVIDIA. సో 4,000 రూపీస్. సో ఇదైనా మీరు తీసుకోండి. సో లేకపోతే ఇది తీసుకోండి. సో ఇదైతే నాకు అవుట్ ఆఫ్ స్టోర్ అనేది కనిపించింది. సో మీరు కావాలంటే బయట ట్రై చేయండి. జోటాక్స్ జెట్ఫోక్స్ GTX 950 తీసుకోండి. సో 2GB. సో సేమ్ GDDR5. సో ఇది కొంచెం మీకు బెటర్ ఉంటుంది. కాకపోతే ఇది ఒక్క 100 లేదా 500. సో ఇలా మీకు ప్రైస్ అనేది కొంచెం ఇటు ఉంటుంది. సో కాకపోతే మీకు మంచిదైతే ఇదే ఉంటుంది. సో గ్రాఫిక్ కార్డ్ మీరు కావాలంటే దీన్ని కూడా వెళ్ళవచ్చు. సో ఇప్పుడు మనం మాట్లాడదాం మన ర్యామ్ గురించి గైస్. ఇక్కడ ర్యామ్ గురించి మాట్లాడితే మనం ఇక్కడ 2 ఆప్షన్స్ ఉన్నాయి మీకు. ఒకటి 4GB లేదా 8GB గైస్. 4GBలో వచ్చేసి మనం 2,400 MHz ఆ తర్వాత DDR4 ర్యామ్ యూజ్ చేయబోతున్నాం. సో నేనైతే ఇక్కడ 1,500 రూపీస్ ఉంది 4GB ర్యామ్. సో ఆ తర్వాత వచ్చేసి 2,500 ఉంది. సో సేమ్ ఇది వచ్చేసి పైనది వచ్చేసి మనకు 4GB ర్యామ్, కింద వచ్చేసి 8GB ర్యామ్. సో అది మీ మీద డిపెండ్ అయి ఉంటుంది. సో ఒకవేళ మీకు బడ్జెట్ తక్కువలో ఉంటే మీరు అయితే దీన్ని అప్గ్రేడ్ చేసుకోవచ్చు ర్యామ్ని. సో ఆ తర్వాత మనం వాడదాం ఇక్కడ మన హార్డ్ డిస్క్ గైస్. హార్డ్ డిస్క్లో ఇక్కడ మనం వాడబోతున్నాం SATA ఇంటర్నల్ డెస్క్టాప్ హార్డ్ డిస్క్. ఇది వచ్చేసి 500GBలో వస్తుంది మనకు. సో 1,600. సో మీకు బయట ట్రై చేస్తే మీరు 1,500 లేదా 1,400 సో ఇలా మీకు దొరుకుతుంది 500GBది. సో 500GBతోనే వెళ్ళండి. సో లేదు మన దగ్గర ఇంకొంచెం బడ్జెట్ ఉందంటే మీరు 1TB అయినా తీసుకోవచ్చు. ఇక్కడ వచ్చేసి మనం పవర్ సప్లయర్ యూజ్ చేయబోతున్నాం ఇక్కడ ANTC BP450S. సో ఇది మంచి సప్లయర్ ఇది. సో పవర్ సప్లయర్ మంచి 450 వాట్స్. సో 2,300 రూపీస్. సో మీరు బయట ట్రై చేసి మీకు 2,000 రూపీస్లో అయినా మీకు లభించవచ్చు. ఈ మంచిది ఇది పవర్ సప్లయర్. సో కావాలంటే మీరు దీన్ని కూడా వాడవచ్చు. సో ఫ్రెండ్స్ మీరు టోటల్గా చూసినట్టయితే సో ఇది మన బిల్డ్. సో ఇప్పుడు మన క్యాబినెట్ గైస్. క్యాబినెట్కి వచ్చేసి మీ మీద డిపెండ్ అయి ఉంటుంది. సో మనకు ఇప్పటికీ బడ్జెట్ వచ్చేసి 17,800 వరకు అయితే వస్తుంది. సో ఇంకా మనకి 20,000 కాబట్టి సో ఏదైనా మీరు ర్యామ్ అయినా అప్గ్రేడ్ చేయండి లేదా గ్రాఫిక్ కార్డ్ అయినా అప్గ్రేడ్ చేయండి. సో లేదంటే మీరు క్యాబినెట్ ఉంది ఇంకా మనకు క్యాబినెట్ 1,200 2,000. సో అది మీ మీద డిపెండ్ అయి ఉంటుంది. సో ఎలాంటి క్యాబినెట్ మీకు కావాలనేది. సో క్యాబినెట్లో వచ్చేసి మీరు కూడా ఇన్వెస్ట్ చేయవచ్చు. సో ఇప్పుడు మనం చూద్దాం. సో బెంచ్ మార్క్ చూద్దాం. సో నేను PUBG గేమ్ ఆడి మీకు చూపిస్తాను. సో PUBG గేమ్లో ఎలా అయితే వర్క్ అవుతుంది మన చేసిన PC బిల్డ్ అనేది.